ই আদত আপনারাও করইন যেন কেউররে স্বপ্নে দেখতে অইলে। হযরতে হাসান বসরি রহমতুল্লাহ আলাইহির দরবারো আল্লাহর এক বান্দি আইছইন। আইয়া কইলা, "সাব, আমি একমাত্র একজন মহিলা মানুষ, আমার হাজব্যান্ড নাই, স্বামী নাই।" বেওয়া নানি? বিধবা। "আমার একটা মাত্র মেয়ে আছিল, মেয়েটা মারা গেছে আয়, আর আমার কেউ নাই, কিন্তুক আমি আপনার দরবারো অউ কারণে আইছি যে আপনে দয়া করিয়া আমারে একটা আমল বাতাই দেউক্কা, যে আমল করলে পরে আমার বাইচ্চাগুরে আমি খাবে দেখি, আমার বাইচ্চাগু কুন অবস্থায় কবরো আছে।" সুবহানাল্লাহ। আল্লাহর ওলিয়ে ফরমাইলা যে, "তুমি এশার নমাজ পড়িও, এশার নমাজ বদে দুই রেকাত নমাজ পড়িও, আলহামদুলিল্লাহ একবার, আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির একবার, অউভাবে দুই রেকাত নমাজ পড়িয়া সালাম ফিরাইও। সালাম ফিরাইয়া বিছনার মাঝে আইও, বিছনাত আওয়ার বাদে ডাইন করটে ঘুমানি অইলো সুন্নত। আর যুদি সম্ভব অয় তো হাতখান গালো রাখিয়া ঘুমাইও, ইটা অইলো সুন্নত। অজু অবস্থায় ঘুমাইও সুন্নত, ঘুমানির পরে বেডো যাওয়ার বাদে অজু গেলেগি কুনু আপত্তি নাই, আবার অজু পড়ার প্রয়োজন নাই। বেডো যাওয়ার বাদে অজু যাক, আগেদি যাক, পরেদি যাক, কুনু অসুবিধা নাই।" হাসান বসরি রহমতুল্লাহ আলাইহি ফরমাইছইন যে, "তুমি দুরূদ শরীফ পড়ি পড়ি ঘুমাইও, অউভাবে একদিন, দুই দিন, তিন দিন কাম করিও, আল্লায় তিন দিনর ভিতরে কুনু একদিন তুমার বাইচ্চারে দেখাইবা।" ই আদত আপনারাও করইন যেন কেউররে স্বপ্নে দেখতে অইলে। আবার কইয়ার আলহামদুলিল্লাহ একবার, নফল নমাজ, আর আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির একবার, অউভাবে পড়িয়া দুরূদ শরীফ পড়ি পড়ি ঘুমাইন যেন। আল্লাহর বান্দিয়ে প্রথম দিন রাইতো দেখিলাইছইন, কউক্কা সুবহানাল্লাহ। দেখিলাইছইন তান বাইচ্চিগু জাহান্নামর আগুনর গাড়ার মাঝে জ্বলের। আল্লাহর বান্দি পরেশান অইয়া ঘুম থাকি উঠছইন, ফজরর ওয়াক্ত আর না, আর না, আর না। ফজরর নমাজ পড়িয়া দৌড়াইয়া গেছইন আল্লাহর ওলি হাসান বসরি রহমতুল্লাহ আলাইহির দরবারো। আল্লাহর ওলি নমাজ পড়িয়া মুরাকাবার মাঝে বই রইছইন, আল্লাহর বান্দি বাহিরে বনো। কতবিল পরে আল্লাহর বন্দা বারইছইন সুরুজ উঠার বাদে নমাজ পড়িয়া, নমাজ কালাম করিয়া। অউ কইলা, "সাব, আপনে গতকাইল যে আমল করছলা, আমি আমল করছি, কিন্তু আফসোস সহকারে কইয়ার আমার বাইচ্চিগুরে আমি জাহান্নামর আগুনিত দেখছি জ্বলের।" হযরতে হাসান বসরি রহমতুল্লাহ আলাইহি ফরমাইরা, "তুমি গিয়া সদকা করো। সদকা করলে বলা দূর অয়।" আমরার দেশো প্রবাদ আছে না নি? "সদকা করলে বলা দূর অয়।" আল্লাহর বান্দি গরিব মানুষ, এক টুমা রুটি রাখছইন আল্লাহর বান্দিয়ে খাইতা, এমন সময় এক চাইলে আইয়া কইছইন, "মাগো, আমি 3 দিন অইছে খাইছি না।" অউ আল্লাহর বান্দিয়ে অউ রুটি টুমা তান আতো দিছইন, দিয়া কইছইন, "বাবারে, আমার বাইচ্চাগু অউ কবরিস্তানো, দোয়াখান করিয়া যাইও।" ফকির বেটা তো আটি আটি, আটি আটি খার আর পড়ের, দুরূদ শরীফ পড়ে, তিনবার দুরূদ শরীফ, কুল হু আল্লাহ নায়। অউ তিনবার দুরূদ শরীফ পড়িয়া কয়, "উবাইলে সময় যাইবো, আমি আটিতাম না নি, ধরলে মিলে, আটিলে মিলে না নি।" অউ কইলো তিনবার কোরআন, দুরূদ শরীফ পড়িয়া কইলো, "আয় আল্লাহ, অউ তিনবার গুর দুরূদ অউ বেটির ফুড়ির কবরো আমি দিলাম, আর ই কবরিস্তানো দিলাম।" কইয়া তার গেছেগি। বাদর দিন রাইত আল্লাহর বান্দি, আল্লাহর বন্দা হযরতে হাসান বসরি রহমতুল্লাহ আলাইহি স্বপ্নে দেখইন, কইলা, "রে, বেটিয়ে কিতা দেখলো?" স্বপ্নে দেখইন যে ই বাইচ্চা বেহেশতর বাগানর মাঝে দৌড়াদৌড়ি করে। হাসান বসরি রহমতুল্লাহ আলাইহি ফরমাইলা, "ও বন্ধু, ও বাইচ্চা, দাঁড়াও। আমি যে এখন তুমারে জন্নতো দেখিয়ার, আমার দেখা হাছা নি, আর তুমার মায়ে গতকাইল জাহান্নামো তুমারে দেখছইন, অউ কথাখান হাছা নি আমারে কও।" ই বাইচ্চায় জবাব দিলো, "সাব, আমার মায়ে যে আমারে দেখছইন জাহান্নামো, অউ কথাও হাছা, আর আপনে যে আমারে এখন জন্নতো দেখরা, অউখান হাছা।" বুলে, "কিলা বে?" বুলে, "গতকাইল পর্যন্ত আমি সহ সারা মানুষ জাহান্নামী আছলাম। আর আমার মায় থুড়া সদকা যে বেটারে দিছলা, বেটা আটি আটি দুরূদ শরীফ তিনবার পড়ছিল, আর তিনবার গুর দুরূদ শরীফ আমার কবরো থইয়া গেছিল, আমার নামায়ে আমলো দিয়া গেছিল। অউ তিনবারকুর দুরূদ শরীফর কারণে পরওয়ারদিগারে আলমে আমি সহ সারা কবরস্থানর মানষরে জন্নতি বানাইলাইছইন। অউ এর নাম অইলো আল্লাহ রে ভাই।